這滿𠊎人先來熟事一下，等一下上課會用著个詞彙，大家愛記得，聽得懂無？記性，記脾，記脾。平性，平性，平性。掛號，掛號，掛號。郵遞區號，郵遞區號，郵遞區號。住址，地址，地址。 你好，請問有麼个愛拁你兜相共个？ 𠊎想討記脾。 請問討記平性也係掛號？ 𠊎討記掛號。 郵遞區號和地址愛寫清楚哦。 好，𠊎攏寫好啊。 愛拁你收28箍。 好。請問愛幾久正會寄到位？ 大約一兩日就會收著。 勞力你。